ކަލޭގެ ސާހިބާގެ މިސުރުގެ ޚާދިމަކު ނުމަރަންތަ؟ މީހަކު މެރި މީހެއްގެ އަދަބަކީ މެރުން. މޫސާގެފާނު ވިދާޅުވަނީ، އަޅުގަނޑު އޭނާ މެރީ ޤަޞްދުގައެއް ނޫން. ތަޙްޤީޤުން ސާބިތުވެފައިވާ ފަދައިން އަޅުގަނޑު އޭނާ ގައިގާ ޖެހުމުން މަރުވީ. ރަސްގެފާނުގެ ދީނުގަ އަޅުގަނޑަށް ދައްކަން ޖެހެނީ މަރުގެ ދިޔަ. ނަމަވެސް ވަގުތު ފާއިތުވުމުން އެ ދައްކާކަށް ނުޖެހޭ. އެކަމަކު އެ ދިޔަ ދައްކަން އަންގަވައިފިނަމަ އެ ދައްކަފާނަން. ތިވާހަކަ ހުއްޓާލާ. ކަލޭ މި ދެމީހުން ފޮނުވީ ކާކުއޭތަ ތިބުނަނީ؟ މޫސާގެފާނު ވިދާޅުވަނީ، ޢާލަމްތަކުގެ ވެރި ރަސްކަލާނގެ. ޢާލަމްތަކުގެ ވެރިޔަކީ ކޮބާ؟ ވިދާޅުވަނީ، އެއީ އުޑުތަކާ ބިމާ އެދެމެދުގަ ވާހާ އެއްޗެއްގެ ވެރި ރަސްކަލާނގެ ޤަބޫލުފުޅު ކުރައްވާނަމަ. ކަލޭމެންނަކަށް ނީވޭތަ؟ ކަލޭމެންގެ ވެރި ރަސްކަލާނގެއަކީ ކާކުތަ މޫސާ؟ މޫސާގެފާނު ވިދާޅުވަނީ، ތިޔަބައިމީހުންގެ ވެރި ރަސްކަލާނގެއަކީ ތިޔަބައިމީހުންގެ ކާބަފައިންގެ ވެސް ކަލާނގެ. އަޅުގަނޑުމެންގެ ކަލާނގެއީ ހުރިހާ އެއްޗެއް ހައްދަވާ އެއްޗިއްސަށް ހެޔޮމަގު އަންގަވާދެއްވި ކަލާނގެ. އެންމެ ފުރަތަމަ ސައްތައިގެ މީހުންނޯ. އެމީހުން އަޅުކަން ކުރީ ކޮން އެއްޗަކަށް؟ ކަލޭގެ ވެރި ކަލާނގެ ކަލޭގެ ދޫމަތިން މިއަދު ނޫނީ ކަލާނގެވަންތަކަން އިޢުލާނެއް ނުކުރެއެއްނު. ވީމާ ކަލޭގެ ކުރީގެ ސައްތައިގެ މީހުންގެ ހާލަކީ ކޮބާ؟ ވިދާޅުވަނީ، އެބައިމީހުންގެ ކަންތައްތައް ވަނީ އެކަލާނގެ ޢިލްމުފުޅު ފޮތެއްގަ. މާތް ﷲ ގެ މި ފޮތުގަ ކުދިބޮޑު ހުރިހާ ކަމެއް ވާރިދުވެގެންވޭ. އެކަލާނގެއަށް އުޑުތަކުގަ ވިޔަސް ބިމުގަ ވިޔަސް އެއްވެސް އެއްޗެއް އެއްވެސް ކަމެއް ވަންހަނާވެގެން ނުވޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އެއްވެސް ކަމެއް އޮޅިވޮޑިގެން ހަނދުމަފުޅު ނެތިވޮޑިގެން ނުވޭ. ކަލޭ މި ފޮނުވި ފަރާތަކީ ހަމަ ކަރަވަރުން ބޮޑު މޮޔައެއް. މޫސާގެފާނު ވިދާޅުވަނީ، ތިޔަބައިމީހުންނަށް ހެޔޮ ވިސްނުން ލިބިގެން ވާނަމަ އެކަލާނގެއީ އިރު އެރުމާ އިރު އޮއްސުމުގެ ވެރި ރަސްކަލާނގެ. އޭ މީސްތަކުންނޭ! އަހަރެން ފިޔަވާ އެހެން ކަލާނގެ ކަލޭމެންނަކަށް ނުވޭ. އަހަންނަކީ ކަލޭމެންގެ ކަލާނގެ. މީސްތަކުންނޭ! މިސްރުގެ ވެރިކަމާ މި ގޯރުތައް ވަނީ މަގޭ ބާރުގެ ދަށުގައެއް ނޫންތަ؟ ކަލޭމެންނަކަށް ނުފެނޭތަ؟ މިހިރަ ނިކަމެތި މީހާއަށްވުރެ އަހަރެން މާ މޮޅެއް ނޫންތަ؟ ހަމަޔަށް ވާހަކަވެސް ނުދެއްކޭ. އެކަން އޭނާއާ ހަވާލުކުރިކަން އެނގުމަށް ރަނުގެ އުޅާތަކެއް ނުދިނީ ކީއްވެތަ؟ އެ ދައުވާގެ ތެދުކަން ހާމަކޮށްދޭ މަލާއިކަތުން ނުފޮނުވީ ކީއްވެތަ؟ މީސްތަކުންނޭ! މިހިރަ ބަދަވި ކަލޭގެ ލައިގެން ހުރި ހެދުމަށް ބަލާބަލަ. އޭނަގެ ދުލުގެ ކޮށިކަމާ ނިކަމެތިކަމަށް ބަލާބަލަ. މީސްތަކުންނޭ! މޫސާ މަރާލިޔަދީ އޭނާ ކަލާނގެއަށް ގޮވާލެވޭތޯ ބަލަ. އެއްގޮތަކަށް ވެސް އެ މޫސާޔާ އެ ޢިބްރީ މީހުން އެ ދައްކާ ވާހަކަދެކެ ބިރުގަނެ ކަންބޮޑުވެގެން ނުވާނެ. އެއީ މޫސާގެ ކަލާނގެ އޭނާޔަށް ބަދަލު ހިފުމަށް ޤާރޫނާ އޭނާގެ ގެ ބިމާއެކު ދެމިގެން ދިޔަ ވާހަކަ. ޤާރޫނަށް އެ ދިމާވީ ޤުދުރަތީ ގޮތުން ބިމަށް އައި ބަދަލެއް. އެކަމަކީ މޫސާއަށް ހުއްޓުވޭނެ ކަމެއް ނޫން. މީސްތަކުންނޭ! މޫސާ މަރާލިޔަދީ އޭނާ ކަލާނގެއަށް ގޮވޭތޯ ބަލަ. އެހެންނޫނީ ކަލޭމެންގެ ދީން އޭނާ ބަދަލުކޮށްފާނެ. ނުވަތަ ބިމުގަ ފަސާދަ ފަތުރަފާނެ. މޫސާގެފާނު ވިދާޅުވަނީ، ޤިޔާމަތްދުވަހަށް އީމާން ނުވާ ކޮންމެ ބޮޑާ މީހެއްގެ އަނިޔާއިން ސަލާމަތްވުމަށް ތިމަން ކަލޭގެފާނާ ތިޔަބައިމީހުންގެ ކަލާނގެ ޙަޟްރަތުން އެދެން. ކަލޭމެން މަރާލަން ތިޔަ އުޅެނީ އަހަރެންގެ ކަލާނގެ ﷲ އޭ ބުނާތީތަ؟ އޭނާ ތިޔަބައިމީހުން ގާތަށް އައީ ﷲ ގެ ހެކިތަކާގެން. ތިޔަ ހެކިތައް ދައްކަބަލަ. އެއީ ދޮގުވެރިއެއް ނަމަ، އެ ދޮގު އޮންނާނީ އޭނާގެ ބޮލުގަ. އެއީ ތެދުވެރިއެއް ނަމަ، އޭނާ އިންޒާރު ކުރާ ބައެއް ކަންތައްތައް ކަލޭމެންނަށް ޖެހިދާނެ. ދޮގުހަދާ ހައްދުފަހަނަޅާ ދާ މީހުންނަށް ﷲ ތެދުމަގެއް ނުދައްކަވާނެ. މިތަނަށް އައިސް ވާހަކަ ދެއްކުމުގެ ހުއްދަ ދިނީ ކަލެއަށް ކާކު؟ މީސްތަކުންނޭ! މިއަދު މިސްރުގެ ބިމުގަ ތިޔަބައިމީހުންނަށް ވެރިކަން ލިބިގެންވޭ. އެކަމަކު ﷲ ގެ ޢަޒާބު އަތުވެއްޖެ ނަމަ، ތިޔަބައިމީހުން ސަލާމަތްކޮށްދޭނީ ކާކު؟ އަހަރެން އެހެން ގޮތެއް ކަލޭމެންނަކަށް ނުދައްކަން. ތެދުމަގު ނޫން އެހެން މަގަކަށް އަހަރެން އިރުޝާދު ނުދެން. އަހަރެން މިބުނާ އެއްޗެއް ހަނދާންވާ ދުވަހެއް އަންނާނެ. އަހަރެން ހުރިހާ ކަމެއް ވަކީލު ކުރަނީ ﷲ އަށް. ﷲ އީ އަޅުން ކަންތައް ބައްލަވާވޮޑިގެންވާ ކަލާނގެ. އޭ މޫސާ! އަހަރެން ނޫން އެހެން ފަރާތެއް ކަލޭ ކަލާނގެ ކަމުގަ ހަދާފިނަމަ، ހުރަގެޔަށް ލެވޭ މީހުންގެ ތެރޭގަ ކަލޭ ހިމަނާނަން. މޫސާގެފާނު ވިދާޅުވަނީ، ފާޅުވެގެންވާ ހެއްކެއް އަޅުގަނޑު ގެނެސްފާނަން. ކަލެއަކީ ތެދުވެރިއެއްނަމަ ނިކަން ގެނެސްބަލަ. بسم الله الرحمن الرحيم. ފަހެ، އެކަލޭގެފާނު އަސާކޮޅު އެއްލެއްވިއެވެ. އެހިނދު އޭތި ބޮޑުވެގެންވާ ހަރުފަޔަކަށް ވެގެން ދިޔައެވެ. އަދި އެކަލޭގެފާނު ޖީބުފުޅުން އަތްޕުޅު ނެރުއްވެވިއެވެ. އެހިނދު އަލިވެގެންވާ އެއްޗަކަށް އަތްޕުޅުވިއެވެ. މިއީ ސިހުރުގަ އަރާހުރި މީހެއް. އަރާހުރި ސިހުރުވެރިއެއް. އޭނަ އެއުޅެނީ ކަލޭމެން ކަލޭމެންގެ ބިމުން ނެރެން. އޭނަ އެއުޅެނީ ކަލޭމެން ކަލޭމެންގެ ބިމުން ނެރެލަން. ކަލޭމެންގެ ބަހަކީ ކޮބާ؟ ކަލާނގެވަންތަ ފިރުޢައުން، އެދެބެންނަށް ފުރުޞަތު ދެއްވާ. ރަށުތެރެ ސިފައިން ފޮނުއްވަވާ. ސިހުރު ދަންނަ މީހުން އެއްކުރަން އަޅުގަނޑަށް ފެނޭ. ކަލޭ ތިޔައީ ކަލޭގެ ސިހުރުން އަހަރުމެން ބަލިކޮށް އަހަރުމެންގެ ބިމުން ނެރެލަންތަ މޫސާ؟ ތިޔަ ކަހަލަ ސިހުރަކާގެން އަހަރުމެން ވެސް އަންނާނަން. އަހަރެމެން ބައްދަލުކުރާނެ ދުވަހެއް ކަނޑައަޅާ. އެ ދުވަހާ ކަލޭ ވެސް ޚިލާފުވެގެން ނުވާނެ. އެއްބަސްވާ ތަނަކަށް އެއްވާނެ. މޫސާގެފާނު ވިދާޅުވަނީ، ބައްދަލުކުރާނީ ޒީނަތުގެ ދުވަހުގަ. އެ ދުވަހުގެ ޟުޙާ ވަގުތަށް މީސްތަކުން އެއްކުރައްވާ. ދޮރުކޮޅު ކައިރީ ސިހުރުވެރިން އެބަތިބި ސާހިބާ. އެމީހުން ވައްދާ ނަންތައް ބުނެދީ. ސިހުރު ހަދާ އިސްނާ. ސިހުރު ހަދާ ސަމާލޫތު. ސިހުރު ހަދާ ތަހްތާ. ސިހުރު ހަދާ ސޫހާޖް. ސިހުރު ހަދާ ދިސްނާ. ސިހުރު ހަދާ ތޫބުހާ. ސިހުރު ހަދާ އިކުމީމް. އަޅުގަނޑަކީ އެންމެ ބޮޑު މީހާ އަދި އެންމެ މޮޅު މީހާ. ކަލާނގެވަންތަ ރަސްގެފާނު، އަޅުގަނޑުމެން ގެނެވެނީ ކީއްކުރައްވަންކަން އެނގިއްޖެ. މިތިބަ ދެ ބަދަވީން ސާހިބާގެ ކުރިފުޅުމަތީގަ ކުރި ކަންތައްތަކަށްވުރެން މާ ބޮޑެތި ކަންތައްތައް އަޅުގަނޑުމެންނަށް މަނިކުފާނުގެ ކުރިފުޅުމަތީގައި ކުރެވިދާނެ. ކަލޭމެންގެ ދެ މީހުންނާ ބައްދަލުކުރުން އޮތީ ޒީނަތުގެ ދުވަހުގަ. އެ ދުވަސް ވަރަށް ގާތްވެއްޖެ. ތައްޔާރުވޭ. އަޅުގަނޑުމެން މޮޅުވެއްޖެނަމަ އަޅުގަނޑުމެންނަށް ސާހިބާގެ ކިބައިން މަތިވެރި އުޖޫރައެއް ލިބޭނެތޯ؟ އާނ. ކަލޭމެން އޭރުން ވާނީ ވަރަށް ގަދަ ބައެއް ކަމުގަ. ގަދަޔަށް މަސައްކަތް ކުރޭ ތުބާރު، ވަގުތު ކާރިވެއްޖެ. މާދަމާއަކީ ޒީނަތުގެ ދުވަސް. އެންމެން އެއްކުރާނީ ޟުޙާ ވަގުތު. އަހަރެން މި ވިސްނަނީ އެ ބަދަވި ސިހުރުވެރިޔާ ފިރުޢައުނާ ވާހަކަ ދައްކާ ގޮތުން. އަޖާބެއް ކަހަލަ މީހެއް. އެ ދެންނެވީ ބައްދަލުކުރާނީ ޒީނަތުގެ ދުވަހުއޭ، ޟުޙާ ވަގުތު މީސްތަކުން އެއްކުރަން ޖެހޭނެ ކަމަށް. އާނ. އެވަގުތާމެދު ކަލޭ އަޖާބުވާ ފަދައިން އަހަރެން ވެސް އަޖާބުވޭ. އަހަރެމެން ދާންޖެހެނީ އެ ބަދަވީ ކަލޭގެއަށް ގޮންޖަހަން. މީސްތަކުން އެންމެން ކުރިމަތީ ގިނަ ބަޔަކު އެއްކުރާ ދުވަހު، ދުވަހުގެ ޟުޙާ ވަގުތު، އިރުގެ ހޫނުކަން ފެށޭ ވަގުތު. އަހަރެމެންނަށް އެނގި ދަސްވެފައިވާ ގޮތުގަ، ސިހުރުވެރިން ސިހުރު ދެކޭ މަދު މީސްކޮޅެއްގެ މައްޗަށް ބާރު ދައްކަން ޖެހޭނެ. މީހުން މަދުވި ވަރަކަށް އެމީހުންގެ މައްޗަށް ބާރު ހިންގޭލެއް ބޮޑުވާނެ. ތަނުގެ ބަންދުކަން ބޮޑުކުރެވޭ ވަރަކުން، ބިރުވެރިކަން ބޮޑުކުރެވޭ ވަރަކުން، ސިހުރު ހަދާ މީހާގެ ބާރު، ސިހުރު ބަލަން ތިބޭ މީހުންގެ މައްޗަށް ފޯރާލެއް ބޮޑުވާނެ. އަދި ބޭނުންކުރާ ވަސީލަތްތަކުގެ ފައިދާ ބޮޑުވާނެ. އަހަރެންގެ ބައްޕަ މީހުންނަށް ސިހުރު ދައްކަނީ ރޭގަނޑުގެ އަނދިރިކަމުގެ ތެރޭގަ ނޫނީ ފަތިސް ވަގުތުގަ ނުވަތަ އިރުއޮއްސޭ ވަގުތުގަ. ސިހުރު ހަދަން ޖެހެނީ ޢީދުގަ ކަމަށް ވާތީ، ޟުޙާ ވަގުތުގަ އެންމެން އެތަނަށް އެއްވާނެ. މިއީ އަހަރުމެން ވިސްނާ ކަންބޮޑުވާން ޖެހޭ ކަމަކީ. އަހަރެމެންގެ ޝައިޚް އިކްމީމް، ކީއްވެ އަހަރެމެން މޫސާޔާ އޭނާގެ ބޭބެއާ ބެހޭ ގޮތުން ދައްކާ ވާހަކާގައި ބައިވެރިނުވަނީ؟ އެ ދެމީހުން އުޅެނީ އެމީހުންގެ ސިހުރުގެ ބާރުގަ ކަލޭމެން ކަލޭމެންގެ ބިމުން ނެރިލަން. އެމީހުން އުޅެނީ ކަލޭމެންގެ ހެޔޮމަގުން އެއްކިބާކުރަން. ކަލޭމެންގެ ނުބައި ރޭވުންތައް ޖަމާކޮށްގެން ސަފުތަކެއްގައި ނުކުމެ، ކާމިޔާބު ލިބުން އޮތީ މިއަދު ގަދަވި މީހަކަށް. ތިޔައީ ބުނަންވާ ގޮތް. އެ ސިހުރުވެރިޔާވެސް ފިރުޢައުނާ މީހުންގެ ކުރިމަތީ ހަދަނީ ހަމަ އަހަރެމެން ހަދާ އެއްޗެހި. އޭނާގެ ސިހުރުން ފިރުޢައުނަށް ޚިޔާލު ކުރެވޭ އަސާ ހަރުފަޔަކަށް ބަދަލުވާހެން. ދެން އެ އަލިވެގެންވާ އަތް، އެއީ އަހަރެމެން ދަންނަ މުސްކުޅި ކުޅިވަރެއް. އަހަރެން މިބުނާ އެއްޗަކީ، އަހަރެމެން ހަރުފަޔަކަށް އަސާ ބަދަލުވާ ވާހަކަޔާމެދު ވިސްނާ އިރު، އަހަންނަށް ހީވަނީ މޫސާ މަދުޔަނުގެ ރަށްފުށަށް ގޮސް، އެއްޗެހީގެ ސިފަ ބަދަލު ކުރާ ގޮތް އެރަށުން ދަސްކުރީހެން. އެކަން ދެކޭ މީހުންގެ ލޮލަށް އޮޅުވާލުމެއް ނުގެނެސް. ހަލާކުވެ. އެކަން ކަލޭ ގަބޫލު ކުރާނަމަ ކަލެއަކީ ސިހުރުވެރިއެއް ނޫން. ކަލެއަކީ ބޮލެއް ނެތް ބޮޑު މޮޔައެއް. ޢިލްމާ މަޢުލޫމާތު ކިތަންމެ ވަރަށް ލިބިފައި ވިޔަސް އިންސާނަކަށް އެތަކެތި ބަދަލުކުރުމުގެ ބާރު ލިބިގެނެއް ނުވޭ. އެތަކެތީގެ ވެރިރަސްކަލާނގެއަށް މެނުވީ އެތަކެތި ބަދަލެއް ނުކުރެވޭނެ. މޫސާ އޭނާގެ އަސާ ހަރުފަޔަކަށް ބަދަލުކޮށްލާ ކަމުގައި ވަނީނަމަ، އޭނާ އެ ގޮވާލާ ކަލާނގެއަށް ފުރަތަމަ އީމާންވާނެ މީހަކީ އަހަރެން. އޭނާޔަކީ އަހަރެމެން ކަހަލަ މީހެއް. މީސްތަކުންގެ ލޮލަށް އޮޅުވާލައިގެން އެއްޗެހީގެ ސިފަ އޮޅުވާލަނީ. މީހުންނަށް ހީކުރެވެނީ އަސާ ދިރޭ ހަރުފަޔަކަށް ވާ ކަމަށް. އެހެން ނަމަވެސް އަސާ އޭގެ އަސްލަކަށް އެއްގޮތަކަށްވެސް ބަދަލެއް ނާދޭ. އެއީ ސިހުރުވެރިންނަށް ކައުނުގެ ޤާނޫނަށް ބަދަލެއް ނުގެނެވޭނެ. ފިރުޢައުނުގެ ޢިއްޒަތް ގަންދީ ބުނަން. މޮޅުވާ ބަޔަކަށް ވާނީ ޔަގީނުން ވެސް އަހަރުމެން. ފިރުޢައުނުގެ ޢިއްޒަތް ގަންދީ ބުނަން. މޮޅުވާ ބަޔަކަށް ވާނީ ޔަގީނުން ވެސް އަހަރުމެން. މިތިބީ ފިރުޢައުނު ބިރުގެންނެވި ދެ ސިޙުރުވެރިން. އެތިބަ ސިފަ ހުތުރު ދެ ބަދަވީންތަ؟ އެމީހުންގެ އަތުގަ ސިޙުރުވެރި އެއްވެސް އެއްޗެއް ނެތް. އަތްގާތްކޮށްދޭ ކުޑަކުދިން ވެސް ނެތް. އެމީހުންގެ ހުރިހާވެސް އެއްޗަކީ އެ އަސާ. އޭތި އޮތީ އިސްކޮޅުން އެންމެ ދިގު އެންމެ ވަރުގަދަ މީހާ އަތުގަ. އަހަންނަށް ހީވާ ގޮތުގަ މޫސާއަކީ އޭނާ. އެއީ އެއްވެސް ބައެއް ނޫން. ފިރުޢައުނު ދެއްވާ އިނާމު ލިބޭނީ އަހަރުމެންނަށްކަން ޔަގީން. ބޭނުންވަނީ ފިރުޢައުނުގެ އަރިސް މީހުންނަށް ވާން. އެ ދެ މީހުންނަށް އިއްވާ ހަޅޭއްލަވާ. ފިރުޢައުނުގެ ޢިއްޒަތް ގަންދީ ބުނަން. ފިރުޢައުނުގެ ޢިއްޒަތް ގަންދީ ބުނަން. މޮޅުވާ ބަޔަކަށް ވާނީ ޔަގީނުން ވެސް އަހަރުމެން. ފިރުޢައުނުގެ ޢިއްޒަތް ގަންދީ ބުނަން. މޮޅުވާ ބަޔަކަށް ވާނީ ޔަގީނުން ވެސް އަހަރުމެން. މޫސާގެފާނު ވިދާޅުވަނީ، ކޮންކަހަލަ ބައެއް ﷲއަށް ނިސްބަތްކޮށް ދޮގު ހަދާފިނަމަ ޢަޒާބެއް ފޮނުއްވާ ހަލާކު ކުރައްވަފާނެ. ﷲއަށް ދޮގު ހެދުމުން ނާކާމިޔާބުވާނެ. ތިޔަބައިމީހުންގެ ސިޙުރު ﷲ ބާޠިލް ކުރައްވާނެ. ފާސިދުންގެ ޢަމަލުތައް ﷲ ނާކާމިޔާބު ކުރައްވާނެ. އަނިޔާވެރިން ނުރުހުން ވިޔަސް ﷲ އެކަލާނގެ ބަސްފުޅުތައް ފާޅު ކުރައްވާނެ. އޭނާ އަހަރެން ބިރުގަންނަވައިފި. އަހަރެން ހީކުރީ އޭނާ ކައިރިއަށް އައީ އަހަރުމެންނާ ވާހަކަ ދައްކަން ކަމަށް. އާ، އަހަރެން ވެސް ހީކުރީ އޭނާ އައީ އަހަރެމެންނާ ގުޅި ރަނގަޅު ގޮތެއް ހޯދާނެ ކަމަށް. އަހަރެންގެ ނަސޭހަތް އަހާ، އަހަންނަކީ ކަލޭމެންގެ ބޮޑު އެދުރު މީހާ. އަވަހަށް ހިނގާ އެންމެން އެއްވެ ސަފްތަކެއްގަ ނުކުންނަން. އަހަރުމެންނަށް ދެއްވާ އުޖޫރަ ފިރުޢައުނު ވަރަށް ބޮޑުކޮށްދެއްވާނެ، އަހަރުމެންނަށް ކާމިޔާބު ލިބިއްޖެ ނަމަ. މޫސާގެފާނު އުޅުއްވެވީ ސިޙުރުވެރިންނަށް އިތުރަށް ބިރުދެއްކެވުމަށް. އެހިނދު މޫސާގެފާނުގެ އަރިހަށް ޖިބްރީލުގެފާނު ވަޑާގެން ދެންނެވި، މޫސާ، މާތް ﷲ ގެ ވަލީވެރިންނަށް އޯގާތެރިވެ ވަޑާގަންނަވާ. މޫސާގެފާނު އަޖާއިބުވެ ވަޑާގެން ދެންނެވި، ޖިބްރީލް، އެއީ ސިޙުރުވެރިން، ސާޙިރުންނަކީ ކާފިރުން. އެމީހުން އެ އައިސް އެތިބީ މާތް ﷲ ގެ މުޢުޖިޒާ ބާޠިލް ކުރެވޭތޯ، ފިރްޢައުނުގެ ބާޠިލަށް ވާގިދެވޭތޯ. މި ޙާލުގާ ތިޔަ ވިދާޅުވަނީ ﷲ ގެ ވަލީވެރިންނަށް އޯގާތެރިވާށޭތަ؟ އެހިނދު ޖިބްރީލްގެފާނު ދެންނެވި، މޫސާ، އެމީހުން ކަލޭގެފާނު އަރިހުގާ އެ ބާޠިލްކަން މަތީ ތިބޭނީ ޟުޙާ ވަގުތުން ފެށިގެން ޢަޞްރު ވަގުތު ވަންދެން. އެކަމަކު، ޢަޞްރަށްފަހު އެމީހުން ތިބޭނީ އެމީހުންގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތުގާ ސުވަރުގޭގާ. އެހިނދު މޫސާގެފާނުގެ ހިތްޕުޅަށް ބިރުވެރިކަން ވަދެ ދެންނެވި. އެކަމަކު މިއީ އަޅުގަނޑުގެ ލޮލުގެ ކުރިމަތީގާ ފެންނަ ގޮތް. ތިޔައީ މާތް ﷲ ގެ ދެނެވޮޑިގަތުމުގާ އޮތް ގޮތް. އަޅުގަނޑާމެދު ކަންތައް ކުރެވޭނެ ގޮތް އަޅުގަނޑަށް އެނގެނީ ކިހިނެއްތޯ؟ މާތް ﷲ ގެ ޙަޟްރަތުގާ އަޅުގަނޑުގެ ނިމުން އޮތްގޮތް ދެނެވޮޑިގަންނަވާނީ ހަމަ އެކަލާނގެ. ދެން ޖިބްރީލުގެފާނު މޫސާގެފާނުގެ ހިތްޕުޅަށް ހިތްހަމަޖެހުން ވައްދަވަން ފެއްޓެވި. އެކަލޭގެފާނަށް މާތް ﷲ ގެ ބަސްފުޅު، ހަމަކަށަވަރުން ތިމަން ރަސްކަލާނގެ ރަސޫލުން ތިމަން ރަސްކަލާނގެ ޙަޟްރަތުގާ ބިރުފުޅު ނުގަންނަ ހުއްޓޭ. ހަނދުމަފުޅުކޮށް އަރުއްވަން ފެއްޓެވި. އެ އެންމެންގެ މައްޗަށް އެކަލޭގެފާނު ގަދަވެވަޑާގަންނަވާނެ ކަމުގެ ހެޔޮ ޚަބަރު ދެއްވެވި. މާތް ﷲ އެކަލޭގެފާނަށް ދެއްވި ނަބީކަމާއި ރަސޫލުކަމުގެ ސަބަބުން. ކޮންކަހަލަ އެއްޗެއްތޭ ބަދަވީ ކަލޭގެ ބޭނުން ކުރަނީ އަހަރުމެންނަށް ގޮން ޖަހަން؟ މިކަހަލަ މީހަކަށް މީސްތަކުންގެ ލޯތަކަށް އޮޅުވާލުމުގެ ކުޅަދާނަކަމެއް ނުލިބޭނެ. އޭނަގެ ބޮޑާކަމުން ހީވާ ކަހަލަ އަސާ ހަރުފަޔަކަށް ބަދަލުވަނިއްޔޭ. ތިޔަހެން ނުބުނޭ. ލަކުޑިގަނޑެއް ދިރޭ މަސްކޮޅަކަށް ބަދަލުކޮށްލުމުގެ ބާރު ލިބިގެންވަނީ ކާކަށްތަ؟ އެކަމުގެ ބާރު ލިބިގެންވާ ފަރާތަކީ މި ކައުނު އުފެއްދެވި ފަރާތް. އަހަރުމެންނަށް އެނގެނީ މީހުންނާ ކުޅެލުމަށް ބޭނުންކުރާ އުކުޅުތަކެއް. ފިރުޢައުނު ކަލާނގެ ހުސް ޠާހިރުވަންތަކަމާ! ފިރުޢައުނު ކަލާނގެ ހުސް ޠާހިރުވަންތަކަމާ! ފިރުޢައުނު ކަލާނގެ ހުސް ޠާހިރުވަންތަކަމާ! ފިރުޢައުނު ކަލާނގެ ހުސް ޠާހިރުވަންތަކަމާ! އޭ މޫސާ! ފުރަތަމަ ކަލޭ އެއްލަން ބޭނުމީ ވިއްޔާ އެއްލާ، ނޫނީ ފުރަތަމަ އަހަރުމެން އެއްލާނަން. މޫސާގެފާނު ވިދާޅުވި، ތިޔަބައިމީހުން އެއްލާ. بسم الله الرحمن الرحيم. އެހިނދު އެބައިމީހުންގެ އަސާތަކާއި ވާތައް އެބައިމީހުންގެ ސިޙުރުގެ ސަބަބުން ދިރޭ އެއްޗެހިތަކެއްކަމުގާ އެކަލޭގެފާނަށް ހީފުޅުވެގެން ދިޔައެވެ. އޭގެ ސަބަބުން މޫސާގެފާނުގެ ހިތްޕުޅަށް ބިރުވެރިކަން ވަދެގެން ދިޔައެވެ. ތިމަންރަސްކަލާނގެ ވަޙީކުރެއްވީމެވެ. ކަލޭގެފާނު ބިރުފުޅުގެން ވަޑާނުގަންނަވާށެވެ. ހަމަ ކަށަވަރުން ކާމިޔާބު ލިބިގެންވާ މީހަކީ ހަމަ ކަލޭގެފާނެވެ. ކަލޭގެފާނުގެ ކަނާތްޕުޅުގާ ތިޔަ އޮތް އަސާކޮޅު އެއްލަވާލައްވާށެވެ. އެބައިމީހުން ސިޙުރުން ހެދި އެއްޗެހިތައް އެ އަސާ ގޮސް ކާލާނެއެވެ. ހަމަ ކަށަވަރުން އެމީހުން އެ ހެދި އެއްޗިއްސަކީ ސިޙުރުވެރިއެއްގެ މަކަރުވެރިކަމެއް. އެއްވެސް ތަނެއްގާ ސިޙުރުވެރިއަކަށް ކާމިޔާބު ނުލިބޭ ހުއްޓެވެ. ޚާލިޤުވަންތަ ކަލާނގެ ފިޔަވާ އެހެން ފަރާތަކަށް އެކަމެއް ނުކުރެވޭނެ. މޫސާއަކީ ސިޙުރުވެރިއެއް ނޫން. މޫސާގެ ކަލާނގެ ސަޖިދަ ކުރޭ. އޭނާގެ މުޢުޖިޒާތް މަތިވެރި ކުރޭ. މޫސާޔާ ހާރޫންގެ ކަލާނގެއަށް އީމާންވަން. މޫސާޔާ ހާރޫންގެ ކަލާނގެއަށް އީމާންވަން. މޫސާޔާ ހާރޫންގެ ކަލާނގެއަށް އީމާންވަން. މޫސާޔާ ހާރޫންގެ ކަލާނގެއަށް އީމާންވަން. އީމާންވާށޭ؟ މި ފެންނަނީ ކޮންފަދަ ކަމެއް؟ އަމުރު ކުރައްވާ ހުރިހާ ސިޙުރުވެރިން މިތަނުން ނެރެން. ހަލާކުވަނީ. މީ ކޮންކަމެއް؟ އަހަންނަށް މި ފެންނަނީ؟ ކޮން އަޑުތަކެއް މި އިވެނީ؟ އަހަރުމެން ޢާލަމްތަކުގެ ވެރިރަސްކަލާނގެއަށް އީމާންވިން. އެއީ މޫސާ ހާރޫންގެ ކަލާނގެ. ކަލޭމެންނަށް ހުއްދަ ނުދިނީސް އޭނައަށް އީމާންވީތަ؟ ހަމަ ކަށަވަރުން ތިޔައީ ރަށުތެރޭގަ ރޭވި ނުބައި ރޭވުމެއް. އެމީހުން ރަށުން ނެރެލުމަށްޓަކާ ރޭވި ރޭވުމެއްކަން ކަލޭމެންނަށް ފަހުން އެނގޭނެ. ގައުމުގެ ވެރިޔާ، އަޅުގަނޑުމެން ދުވަހަކުވެސް މޫސާއެއް ނުދެކެން. މަނިކުފާނު އަޅުގަނޑުމެން ގެންނެވީ ދުރު ރަށްތަކުން. ވީމާ ރޭވުމެއް ރާވާނީ ކޮންއިރަކުންތޯ؟ އެންމެންގެ ކުރިމަތީގަ އޭނައަށް ސަޖިދަ ކުރީތަ؟ އޭނައަކަށް ނޫން ސަޖިދަ ކުރީ. އަޅުގަނޑުމެން ސަޖިދަ ކުރީ އޭނަގެ ކަލާނގެއަށް. މި މަތިވެރި މުޢުޖިޒާތުން އޭނައަށް ބާރުދެއްވި ކަލާނގެއަށް. އަހަރެން ނޫން ކަލާނގެ ކަލޭމެންނަށް ލިބިގެން ވޭތަ؟ އެންމެ މަތިވެރި ކަލާނގެއަކީ އަހަރެން. ގައުމުގެ ވެރިޔާ، އަޅުގަނޑުމެންނަށް މި ފެނުނު ކަންތައް ނުފެނޭތޯ؟ ހިކި ލަކުޑިކޮޅެއް ބިރުވެރި ދިރޭ އެއްޗަކަށް ބަދަލު ކުރެވެނީ ކާކަށްތޯ؟ އޭތި އެ ދިރުވާލީ އަޅުގަނޑުމެންގެ ވާތަކާ ސާތައް. ކިހިނެއްތޯ މޫސާއަށް ނޫނީ އެހެން އެއްވެސް އިންސާނެއްގެ އަމިއްލަ ނަފްސަށް އަޅުގަނޑުމެންނަށް މި ފެނުނު ފަދަ ކަމެއް ކުރެވޭނީ؟ އެކަން އެގޮތަށް ކުރެވިދާނެތޯ؟ ކުޅަދުންވަންތަ ﷲ ފިޔަވާ އެހެން ފަރާތަކަށް؟ އެއީ ކަލޭމެން ސިހުރު ދަސްކޮށްދިން ބޮޑު އެދުރު. ކަލޭމެންގެ އަތްފައި ތަފާތުވާ ގޮތަށް އަހަރެން ކަނޑާ ހުށީމު. އަދި ކަދުރު ރުކަށް ޞަލީބެއް އަރުވާ ހުށީމު. އޭރުން ކަލޭމެންނަށް ޢަޒާބު ދެއްކުމުގަ ގަދަފަދައީ ކޮން ކަލާނގެއެއްކަން އެނގޭނެ. އަޅުގަނޑުމެންނަށް ޙައްޤު އެނގުމަށްފަހު ކާފަރުކަން މަތީ ނުތިބޭނަން. ހެއްދެވި ކަލާނގެ ދޫކޮށް، މަނިކުފާނު ކަލަކަށް ނަހަދާނަން. މި ދުނިޔޭގަ މަނިކުފާނު ބޭނުންފުޅު ގޮތެއް ހެއްދެވިދާނެ. މޫސާޔާ ހާރޫންގެ ކަލާނގެއަށް އީމާންވަން. މޫސާޔާ ހާރޫންގެ ކަލާނގެއަށް އީމާންވަން. މޫސާޔާ ހާރޫންގެ ކަލާނގެއަށް އީމާންވަން. މޫސާޔާ ހާރޫންގެ ކަލާނގެއަށް އީމާންވަން. ހަމަ މިހާރު ހުރިހާ ސިހުރުވެރިންގެ މައްޗަށް އިލާހުވަންތަ ރަސްގެފާނުގެ ޙުކުމް ވަގުތުން ތަންފީޒު ކުރޭ. އިރުއޮއްސުނީމާ ރަށްބޭރަށް ނިކުމެލަން ބޭނުން. ކަދުރު ރުކަށް ޞަލީބެއް އެރުވުނު މީހުން ދެކެލުމަށްޓަކާ. ހާމޫންގެ ދޮށީދަރިކަލުން ސާހިބާ، މަނިކުފާނާ އިދިކޮޅު މީހުން ދޫކޮށްލައްވަނީތަ؟ މޫސާޔާ އޭނާގެ ބައިވެރިން ބިމުގަ ފަސާދަ ކުރަން. އަދި މަނިކުފާނަށާ ކަލާނގެތަކަށް އުރެދެން. އެމީހުންގެ ފިރިހެން ދަރިން މަރާނީ، އަންހެން ދަރިންގެ ޢިއްފަތް ފޭރިގަންނާނެ. އަހަރެމެން އެމީހުންނަށް ބާރު ދައްކާ ބަލިކުރާނަން. އެހިނދު މޫސާގެފާނަށް ޖިބްރީލުގެފާނުގެ ވާހަކަފުޅުތައް މަތިން ހަނދުމަފުޅުވެގެން ދިޔަ. ޟުޙާގެ ވަގުތުގަ އެކަލޭގެފާނު ވިދާޅުވި، ﷲ ގެ ވަލީވެރިންނަށް އޯގާތެރިވެ ވަޑާގަންނަވާ. އެ ސިޙުރުވެރިން ހަވީރުވާއިރު ތިބޭނީ އެމީހުންގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތުގަ ސުވަރުގޭގަ. މޫސާގެފާނަށް ﷲ ގެ ތާއީދު ލިބިވަޑައިގެންވޭ ބޮޑުބޭބެ. އެއީ މަތިވެރި ރަސޫލެއް. މޫސާގެފާނު ފިރުޢައުނު ބައްލަވާލައްވާ ކޮންމެ ވަގުތަކު އޭނާގެ މޫނު ރީނދޫވެ، ތުރުތުރުއަޅާތަން ދެކެ. އާ ސިންހޯތު. އަހަރެން އެކަމަށް ވިސްނިން ފިރުޢައުނު ސިޙުރުވެރިންނާ ޢިބްރީންނަށް ޢަޒާބު ދައްކަން ފެށުމުން. އަހަރެން ހިތަށް އެރި ކީއްވެބާއޭ މޫސާ ދޫކޮށްލާފަ އެހެރީ. މޫސާގެފާނު ގަތުލުކޮށް އެކަލޭގެފާނަށް ގޯނާ ކުރުމަށް ފިރުޢައުނު ފަސްޖެހޭ. އަދި ހާމާން މިކަމަށް އަބަދު ހިތްވަރުދީ އަބަދު ގޮވާލާ. އެކަމަކު އޭނާ އެކަން ކުރަން ޖެހިލުންވޭ. އެއީ ގާރޫނުގެ ހާދިސާގެ މަތިން އޭނާ އަދިވެސް ހަނދާނެއް ނުނެތޭ. މާތް ﷲ ފިރުޢައުނަށް ގާރޫނާ ގާރޫނުގެ ގެ ގަނބަވައިގެން ގޮތް ދެއްކެވި. މޫސާގެފާނާ ބެހޭ ގޮތުން ދޮގު ވާހަކަތައް ފެތުރުމުން. އެކަމަކީ ޔަގީނުން ވެސް ބިރުވެރި ބޮޑު މުޢުޖިޒާތެއް. މާތް ﷲ މޫސާގެފާނަށް ދެއްވި ބޮޑު މުޢުޖިޒާތްތައް ފިރުޢައުނަށް ފެނިއްޖެ. އޭނާ މޫސާގެފާނާ މެދު ފިޔަވަޅު ނާޅަނީ އޭނާ އީމާންވުމަށް އެދޭތީއެއް ނޫންބާ؟ ފިރުޢައުނާ ބެހޭގޮތުން އެންމެ ބޮޑަށް އެނގޭނީ އަހަންނަށް. އޭނާ ކިތަންމެ މުޢުޖިޒާތްތަކެއް ފެނުނަސް އީމާނެއް ނުވާނެ. ބޮޑާ ޖައްބާރު ކޮންމެ މީހެއްގެ ހިތް މާތް ﷲ ބަންދު ކުރައްވަނީ އެފަދަ ގޮތަކަށް. ސާހިބާ، އެންމެ ބޮޑު ވަޒީރު ހާމާން. ބާއްޖަވެރި ހަވީރެއް. ޝާހީ ގަނޑުވަރުގެ އަމީރު ނާފިޢާ. ބާއްޖަވެރި ހަވީރެއް. ޝާހީ ގަނޑުވަރުގެ އަމީރު ސިންހޫތު. އަހަރެން މިތަނަށް މިއައީ ތިޔަ ދެބޭފުޅުން މިތާ ބައްދަލުކުރައްވަމުން ދާކަން އެނގިގެން. ހާމޫންގެ ދޮށީ ދަރިކަލުން ކަލާނގެވަންތަ ރަސްގެފާނުގެ އެދިވަޑައިގަތުމެއް އިޢުލާން ކުރަން. ރަސްގެފާނު ތިޔަ ދެބޭފުޅުންނަށް މިސްރުގެ ތަޚްތުގެ އިލާހީ މަޖިލީހަށް ދަޢުވަތު ދެއްވާ، ކުއްލި ބައްދަލުވުމަކަށް ގޮވާލައްވަނީ. ތިޔައީ ފިރުޢައުނުގެ ހަށިކޮޅާ އެންމެ ގާތް ވާރުތަވެރިން ކަމަށްވާތީ، އެ މަތިވެރި މަޖިލީހަށް ތިޔަ ދެބޭކަލުން ކޮންމެހެން ހާޒިރުވެވަޑައިގަތުމަށް ފިރުޢައުނު އަންގަވާ. ބައްދަލުވުން އޮތީ ކޮންއިރަކު؟ ހަމަ މިހާރު. ތިޔަ ދެބޭފުޅުން ވަޑައިގަންނަވާނީ އަޅުގަނޑާއެކު. ތިޔަ ބުނީ އަހަރެމެން ހައްޔަރުކޮށްގެން ގެންދެވޭ ވާހަކަ ދޯ؟ މިގޮތަށް މިދަނީ. ތަޚްތުގަ އިންނެވި ކަލާނގެ ހަށިކޮޅާ ތިޔަބޭފުޅުންނާ ހުރި ތިމާގެ ކަމެއްގެ ސަބަބުން. އެއްވެސް ކަމަކަށް ހުތުރު ބަހަކުން ނަން ކީގެނެއް ނުވާނެ. ކިހިނެއްތަ ރަސްގެފާނުގެ ބޮޑުބޭބެއާ ބޮޑުބޭބެގެ ދަރިފުޅު ހައްޔަރު ކުރެވޭނީ؟ ތިޔަބޭފުޅުން ގެންދާނީ އިއްޒަތާއެކު ސިފައިންގެ ހިމާޔަތުގަ އަޅުގަނޑާއެކު. މި މަޖިލީހުގަ ހިނގާ ކޮންމެ ކަމަކީ މުގައްދަސް ސިއްރެއް. ޝާހީ ސިއްރުތަކުގެ ތެރޭގަ ހިމެނޭ ކަމަކަށް ވާތީ. ހާމާނަކީ އާމޫން ކަލާނގެ ވަޙީގެ ސިއްރުވެރިޔާ ކަމުގަ ނުވާނަމަ، އޭނާވެސް މި މަޖިލީހުން ބޭރަށް ލީމުސް. އޭނާޔަކީ ހަމައެކަނި އެންމެ ބޮޑު ވަޒީރެއް ނޫން. އޭނާޔަކީ އެންމެ ބޮޑު ކާހިނު ވެސްމެ. ނާފިޢާ، ކަލޭ މިތަނަށް ގެންނަން އަމުރުކުރީ، ކަލެޔަކީ އަހަންނާ އެންމެ ތިމާގެ މީހާ ކަމަށް ވާތީ. ސިންހޫތާ ކަލެޔާ ދެމެދުގަވާ ގުޅުން އަހަންނަށް އެނގުމަށްޓަކާ ކަލޭ މިތަނަށް ގެންނަން ވެސް އެބަ ޖެހޭ. އަޅުގަނޑުގެ އަޚުގެ ދަރިފުޅަކީ އަޅުގަނޑުގެ ވާރުތަވެރިޔާ، އަޅުގަނޑުގެ ދެދަރިން ހަލާކުވެ ދިޔުމަށްފަހު. އެއީ އާނޫއާ ސީނޫ. ސިންހޫތު އޭނާގެ ކަލާނގެއަށް ބޭއިޙްތިރާމް ކުރާ ކަމަށް އެބަ ތުހުމަތު ކުރެވޭ. އެއީ އަހަރެން. އަހަރެންގެ އަޅުންނާ ނޯކަރުންގެ ކުރިމަތީގަ އޭނާގެ ކާފިރުކަން ވަނީ އިޢުލާން ކޮށްފަ. މޫސާ ގޮވާލާ ބަދަވީންގެ ކަލާނގެއަށް ނަޞްރު ދިނުމަށްޓަކާ، ސިންހޫތު ކަލޭމެން ކުރިމައްޗަށް މި ގެނައީ އޭނާގެ ޝާހީ ކުށަށް ޝަރީޢަތް ހިންގުމަށްޓަކާ. އޭނާޔަކީ ވަރަށް ބޮޑު ޝާހީ މުޖްރިމެއް. ސާހިބާ، އޭނާ ވާހަކަ ދެއްކުމުގެ ހުއްދަ ދެއްވާނެތޯ؟ މީސްތަކުންނޭ، އަހަރެން ދޭނެ ނަސޭހަތަކީ އަހަރެންގެ ނަފްސަށްވެސް ދޭނެ ނަސޭހަތް. މީސްތަކުންނޭ، އިސްވެދިޔަ ގައުމުތަކަށް އައިފަދަ ޢަޒާބެއް ތިޔަބައިމީހުންގެ މައްޗަށްވެސް އަތުވެދާނެ. މުޢުޖިޒާތްތަކާގެން ޔޫސުފުގެފާނު ވަޑައިގެން ނަމަވެސް، ތިޔަބައިމީހުން ތިބީ އެކަމާ މެދު ޝައްކެއްގެ މަތީގަ. ބަޔަކު ހަލާކުވެދިޔަ ފަހުން ތިޔަބައިމީހުން ބުނީ، އެހެން ރަސޫލަކު ފޮނުއްވަންދެން ޢަޒާބެއް ނުލިބޭނެ. ތިޔައީ އަމިއްލަ ނަފްސުގެ ދިފާޢުގަ ބުނާ އެއްޗެއްތަ؟ ނޫނީ ތިޔައީ އަހަރުމެންގެ ކަލާނގެތަކަށް ފުރައްސާރަކުރުން ފުރިހަމަ ކުރަންތަ؟ މާފު ކުރައްވާ، ވާހަކަ ދެއްކުމުގެ ހައްގު ލިބިގެންވާ ކަމެއް ނޭނގެ. މި ކުރެވެނީ ކުށެއްބާ؟ މީސްތަކުންނޭ، އަހަންނަށް ތަބާވޭ، އޭރުން ތެދުމަގު ފެންނާނެ. މީސްތަކުންނޭ، މި ޙަޔާތަކީ ކުޑަކުޑަ އަރާމެއް. ދާއިމަށް ދެމިތިބެން އޮންނަ ގޯއްޗަކީ އާޚިރަތް ދުވަސް. މިހިސާބުން މި ނިމުނީ ސިންހޯތު. ހުރިހާ ކަމެއް ބޭޒާރުވެއްޖެ. ކަލޭ އަހަންނަކީ ކަލެއްކަމަށް އީމާނެއް ނުވޭ. އަހަންނަށް ކަލާނގެވަންތަކަމުގެ ސިފަތައް ދެއްވި އަހަރެމެންގެ ކަލާނގެތަކަށް ވެސް ކަލޭ އީމާނެއް ނުވޭ. ކަލެއަކީ އަހަންނަށް ކާފިރުވި މީހެއް. އާމޫނަށާ މިސްރުގެ ކަލާނގެތަކަށް. ބަދަވީގެ ކަލާނގެއަށް ކަލޭ އީމާންވަނީ. އެއީ ޔޫސުފާ މޫސާގެ ކަލާނގެ. އޭނާ ވާހަކަދެއްކުމުގެ ހުއްދަ ދެއްވާނެތޯ؟ މީސްތަކުންނަށް އަހަރެން ސަލާމަތުގެ މަގަށް ގޮވާލާއިރު ތިޔަ އެދެނީ ﷲ އަށް ކާފިރުވާން. އެކަލާނގެއަށް ޝަރީކު ކުރުމަށް ތިޔަބައިމީހުން ގޮވާލާއިރު އަހަރެން މި ގޮވާލަނީ އެންމެ ބާރުގަދަ ފާފަ ފުއްސަވާ ރަސްކަލާނގެއަށް އީމާންވާން. އިއްޒަތްތެރި ރަސްގެފާނު، ސިންހޯތަކީ މަނިކުފާނަށް ކިޔަމަންގަންނަ މީހެއް. އޭނާއަކީ މަނިކުފާނުގެ އާއިލާގެ ހަށިކޮޅާ ލެޔާ ގުޅޭ މީހެއް. އަހަރެން ބުނި އެއްޗަކީ ﷲ އީ އަހަރެންގެ ކަލާނގެ ބުނާ މީހަކު ގަތުލު ކުރަންވީހޭ. އޭނާ އެކަމަށްޓަކާ އުޖޫރަޔަކަށް ނޭދޭ، އަދި ގެއްލުމަކަށް ވެސް ނޭދޭ. އޭނާ ތިޔަބައިމީހުންނަށް އަތުވެދާނެ ޢަޒާބަކަށް ބިރުވެތިވެ ބުނަނީ، އަހަންނަށް އީމާން ނުވާނަމަ، އަހަންނާ ދުރުހެލިވާށޭ. އަހަރެން ވާހަކަ ދައްކަން ހުއްދަ މިދިނީ، އެއްފަހަރު ކަލޭ ކާފިރުކަން ދައްކަންތަ؟ އަނެއްފަހަރު މޫސާ ދިފާޢު ކުރަންތަ؟ ފުދިއްޖެ، ފުދިއްޖެ. މިހިސާބުން ކަލޭ ކަންތައް މި މަޖްލިހާ ހަވާލު ކުރަން. މިސްރުގަ މި މަޖިލިހަށްވުރެ މަތިވެރި މަޖިލިހެއް ނުވޭ. ސިންހޫތު މަރާލާ! ސިންހޫތު މަރާލާ! ސިންހޫތު މަރާލާ! ސިންހޫތު މަރާލާ! އަހަރެން މިބުނާ ވާހަކަތައް ހަނދާންވާނެ ދުވަހެއް އަންނާނެ. އަހަރެން ވަކީލު ކުރަނީ ﷲ އަށް. ﷲ އަޅުން ކަންތައް މޮޅަށް ބައްލަވާވޮޑިގެންވޭ. މޫސާވެސް މަރާލާ! މޫސާވެސް މަރާލާ! މޫސާވެސް އޭނާޔާއެކު މަރާލާ! މޫސާވެސް އޭނާޔާއެކު މަރާލާ! ސާހިބާ، މި މަތިވެރި މަޖިލީހުގެ ކުރިމަތީގަ އެއްޗެއް ދެންނެވުމުގެ ހުއްދަ އަޅުގަނޑަށް ދެއްވުން އެދެން. އެއީ ޝާހީ މުގައްދަސް ސިއްރުތަކުގެ ތެރެއިން ސިއްރެއް. ސާހިބާ، އަޅުގަނޑަށް މަނިކުފާނުގެ ލޯފުޅުން ފޭބި ކަރުނަފޮދު އިއްޔެ ފެނުނު. އެއީ އެގޮތަށް ކަރުނަފޮދު ފެތުރުނު ފުރަތަމަ ފަހަރު. އެއީ އަވަހާރަވި ރާނީގެ އަތްޕުޅުން ލިޔުއްވާފައިވާ ވަސިއްޔަތެއް މަނިކުފާނަށް ހުށަހެޅުނު ހިނދުގަ. އެއީ ތިޔަ އިލާހުގެ އުޚްތު، އަދި އެނދުދާންކޮޅުގެ ބައިވެރިޔާ، އަދި މަނިކުފާނުގެ ތަޚުތުގެ ބައިވެރިޔާ. އެންމެހާ އިއްޒަތްތެރިންނޭ، ތިޔައީ ދުނިޔޭގެ އަޑުގެ ތަރިތައް. ތަޚުތުގެ ވެރި ސާހިބާގެ ބާރުގެ ދަށުގަވާ ތަރިތައް. އިއްޔެ އަޅުގަނޑުމެން އަވަހާރަވި ރާނީގެ ފަތްކޮޅުތައް ބަލައިފިން. އަޅުގަނޑުގެ ސާހިބާގެ ކުރިފުޅުމަތީ އަވަހާރަވި ރާނީގެ އަތްޕުޅުން ލިޔުއްވި ގަދީމީ ވަސިއްޔަތެއް ފަތުރާލައި، އެ ވަސިއްޔަތުގަ އެކަމަނާ ހޮއްވަވައިގެން ބައްލަވާ ބޮޑުކުރެއްވި މޫސާޔަށް ކަމޭ ހިތުވަން އެދިވަޑައިގަނޭ. އެކަމަނާ އެ އިބާރާތް ކުރައްވާފަ ވަނީ ހިތްޕުޅުގެ އޮއްޓަރުފުޅުތަކުން. މި ވަސިއްޔަތް ވިދާޅުވެ ނިމުމުން، އަޅުގަނޑަށް ފެނުނު ރަސްގެފާނުގެ މަތިވެރި އިއްޒަތާ ޒާތްފުޅު ގަންދެއްވާ ހުވާކުރެއްވިތަން. ރަސްގެފާނު ހުވާކުރައްވާ ވިދާޅުވި މޫސާއަށް ގޯނާއެއް ނުކުރައްވާނެ ކަމަށް، ހައްޔަރު ނުކުރައްވާނެ ކަމަށާ ގަތުލު ނުކުރައްވާނެ ކަމަށް ވިދާޅުވި. ނޫން، ނޫން، ނޫން. މީސްތަކުންނޭ، މޫސާ ގަތުލުކޮށް އޭނާއަށް ކަލާނގެއަށް ގޮވާލަން ދޫކޮށްލާ. އާ، އޭނާ ގަތުލުކޮށް އޭނާއަށް ކަލާނގެއަށް ގޮވާލަން ދޫކޮށްލާ. އަހަރެން ބިރުގަނޭ. އަހަރެން ބިރުގަނޭ. ބިރުގަނޭ. އާ، ތިޔަބައިމީހުންގެ ދީން ބަދަލުކޮށްފާނެތީ ބިރުގަނޭ. ބިމުގަ ފަސާދަ ފަތުރަފާނެތީ ބިރުގަނޭ. މޫސާއަށް ކަމެއް ނުކުރާތި. މޫސާއަށް ކަމެއް ނުކުރާތި. މޫސާ ހައްޔަރުކޮށް ގަތުލުކޮށްގެން ނުވާނެ. މޫސާ ހައްޔަރުކޮށް ގަތުލުކޮށްގެން ނުވާނެ. ގަތުލުކުރާނީ ހަމައެކަނި ސިންހޫތު. ގަތުލުކުރާނީ ހަމައެކަނި ސިންހޫތު. ސިންހޫތު ނޫން މީހަކު ނުމަރާތި. ސިންހޫތު ނޫން މީހަކު ނުމަރާތި. އިއްޒަތްތެރި މާތް ރަސްގެފާނު، މޫސާޔަށް ގެއްލުމެއް ނުދޭން ހުވާކުރައްވާފަ، ސިންހޫތު މަރަން ހުއްދަ ކުރައްވަނީތޯ؟ މޫސާ ތިޔަ ދޫކޮށްލެއްވީ މަނިކުފާނުގެ އަވަހާރަވި އުޚްތު ރާނީއަށްޓަކާ، ތިޔަ ތަޚްތުގެ ބައިވެރިޔާއަށްޓަކާ. ސަބަބަކީ އޭނާ މޫސާ ހޮއްވަވާ ބޮޑުކުރެއްވީތީ. މިގޮތުން ސިންހޫތަށް މަނިކުފާނުގެ ދީލަތި މާފު ދެއްވާ ދޫކޮށްލުން އައުލާވެގެންވޭ. ސަބަބަކީ އޭނާއަކީ އެކަމަނާގެ ބޮޑުބޭބެ. އަދި އޭނާގެ ބައްޕައަކީ މަނިކުފާނުގެ ބޮޑުބޭބެއަށްވީތީ. އިއްޒަތްތެރި ތަޚްތާ ތާޖުގެ ވެރިޔާ، އަޅުގަނޑުގެ ދެފައި މާތް މަނިކުފާނުގެ ފައިންޕުޅުގެ ދަށަށް ތިރިކޮށް އަދަބުވެރިކަމާއެކު އާދޭސް ދަންނަވަން. މަނިކުފާނުގެ ދެލޯފުޅުގެ ކަރުނައާ މަނިކުފާނުގެ އަވަހާރަވި އުޚްތުގެ ރާނީގެ ޙައްޤުގަ ސިންހޫތަށް މާފު ދެއްވާ، މޫސާ ދޫކޮށްލެވި ފަދައިން ދޫކޮށްލަން ދަންނަވަން. އޭނަ ދޫކޮށްލާ. ބޮޑުބޭބެ، މިހުންނެވީ މޫސާ. ބޮޑުބޭބެ އަރިހަށް ވަޑައިގެން. އަލްޙަމްދުލިއްލާހް. ވަދެވަޑައިގަންނަވާ މޫސާ. ކަލޭގެފާނު ބޭބޭފުޅު ވެސް. މިއީ އަޅުގަނޑުގެ ބޮޑުބޭބެ ނާފިޔާ. އަދި ފިރުޢައުނުގެ ވެސް ބޮޑުބޭބެ. ހަނދުމަފުޅު އެބަހުރިތޯ؟ އޭނާގެ ދަރިފުޅު ސިނޫ އިސްލާމްވުމަށް ގޮވާލީމާ، އިސްލާމްވި އަދި އެކަން ސިއްރުކުރި. ބޮޑުބޭބެ މިހާރު މަރުވަނީ. ދުނިޔެމަތިން އެދޭ އެންމެ ފަހު އެދުމަކީ ކަލޭގެފާނު ދެކެން އަދި ދުޢާކޮށްދެއްވުން. އެހެންނޫންނަމަ، ރޭގަނޑުގެ ދަންވަރުގަ ބޭރަށް ނުކުމެވަޑައިގަތުމަށް ބުރަ އުފުއްލަވާ، ފިރުޢައުނާ ގުޅޭ ގެޔަކަށް ވަޑައިގަންނަވާކަށް އަޅުގަނޑުމެން ނުދެންނެވީމުސް. އެމީހުން ފާރަލާކަން އަޅުގަނޑަށް ރަނގަޅަށް އެނގޭ. މޫސާ، ފިރުޢައުނު ކަލޭގެފާނާ ދެކޮޅުވުމަށް ޖެހިލުންވޭ. އޭނާ ބިރުގަންނަނީ، އޭނާގެ މައްޗަށް ބައްދުޢާފުޅެއް ކުރައްވާ، ޤާރޫނު ގަންބާ ގޮތަށް ގަންބާގެންފާނެތީ. މީގެއިތުރުން ހާމާން ދެކޮޅުވެދާނެތީވެސް ކަންބޮޑުވޭ. މިހެންވެ، އޭނާ ރުޅި އެބާލަނީ އިސްރާއީލް ބާގާގެ މީހުންނަށް. ކަލޭގެފާނަށް ތަބާވާ މީހެއް، ނުވާ މީހެއް ތަފާތެއް ނުކުރޭ. އެނގިފައިވާ ގޮތުގަ އޭނާގެ މީހުންނަށް މިހާރު އަމުރުކޮށްފި، އިސްރާއީލް ބާގާގެ މީހުން އެކި ހިސާބަށް ފައްސާލުމަށް. އެމީހުންނަށް އެއްވެސް ބާރެއް ލިބުނަ ނުދިނުމަށް. ﷲ އަށް އީމާންވާ. ފިރުޢައުނު އަމުރުކުރަނީ އެމީހުން ވިއްސިވިހާލި ކުރުމަށް. އެހިނދު ﷲ މޫސާއާ ހާރޫނަށް އެމީހުން ޖަމާކުރުމަށް އަމުރުކުރެއްވި. އެމީހުން ކޮންމެ ތަނެއްގައިވިޔަސް މިސްރާބު އެއްގޮތްކުރުމަށް ވަޙީކުރެއްވި. މި ވަޙީފުޅަކީ ކޮބައިތޯ؟ ﷲ މޫސާގެފާނަށާ ހާރޫނަށް ވަޙީކުރެއްވީ، މިޞްރުގައި އިސްރާއީލް ބާގާގެ މީހުންނަށް ގެތަކެއް ބިނާކުރައްވާ މިގެތައް ޤިބްލައެއްކަމުގައި ބެލުމަށް. އެމީހުންގެ ޤިބްލަ އެއީ ނަމާދު ކުރުމަށްޓަކާތޯ؟ ނަމާދުގައި އިބްރާހީމްގެފާނާ އެކަލޭގެފާނަށް ފަހު، އެކަލޭގެފާނުގެ ބޭފުޅުންގެ ޤިބްލަ ކަމުގައި ވަނީ ޙުރުމަތްތެރިކުރެއްވި ގެފުޅު. އެތަން ހުންނަނީ މައްކާގަ. މައްކާގައި ހުރި ޙުރުމަތްތެރި ގެފުޅާ ބެހޭ ގޮތުން އީމާންވި އިސްރާއީލް ބާގާގެ ދަރީންނަށް މިހާރު އެއްވެސް އެއްޗެއް ނޭނގޭކަން ﷲ ދެނެވޮޑިގެންވޭ. އެމީހުންނަށް މިހާރު ދަތިކަމެއް ނަމާދުގައި ކަޢުބަތުﷲ ގެފުޅު ޤިބްލައަކަށް ހަދަން. ﷲގެ ޚަލީލް އިބްރާހީމްގެފާނު ހެއްދެވި ފަދައިން، އަދި އެކަލޭގެފާނުގެ ބޭފުޅުން ހެއްދެވި ފަދައިން، އެމީހުންނަށް އެކަން ފަސޭހަ ކުރެއްވުމަށް ގެތަކެއް ޢައްޔަން ކުރެއްވި. މިޞްރުގެ ކޮންމެ ތާކު ތިބި ކަމުގައި ވިޔަސް، އެމީހުން ނަމާދު ކުރާއިރު ޤިބްލައެއް ކަމުގައި އެ ގެތައް ހަދަން ޖެހޭ. އެ ގެތައް ކޮބައިތޯ؟ އެއީ މާތް ﷲ އަށް އީމާންވެ ޝަހީދުވެދިޔަ ސިޙުރުވެރިންގެ ގެތައް. ޞަޢީދުގެ ރަށްތަކުގައި މޫސާގެފާނުގެ ޤައުމުގެ މީހުން ބައިބަޔަށް އުޅެމުން ދާއިރު ނަމާދު ކުރާނީ އެމީހުންނާ އެންމެ ކައިރި ގެއަކާ ކުރިމަތިލާ. އެ ސިޙުރުވެރިންގެ އަދަދަކީ 40 މީހުން. އެމީހުން އައިސްފައިވަނީ 40 ރަށަކުން. މިޞްރު މީހުން މިހާރު އެރަށްތަކަށް ނަންދީފައިވަނީ އެމީހުންގެ ނަމުން. ފިރްޢައުނުގެ މީހުން މޫސާގެފާނު ޤައުމު މިޞްރުގެ ރަށްތަކުގައި ބައިބައި ކުރިޔަސް، އީމާންވި ސިޙުރުވެރިންގެ 40 ރަށް އެއީ ޤިބްލަ. އެގޮތުން އެމީހުން ތިބެނީ އެއްބައިވެގެން، ބޮޑުކަމެއް ޖެހި، އެމީހުންނަށް ގޮވާލެވޭ ހިނދު ގުޅޭ ގޮތަށް. ކޮބާ މޫސާ؟ މިތާނގާ މިހުންނެވި ބޮޑުބޭބެ. އޭ މޫސާ، ﷲ ގަންދީ ބުނަން. އަހަރެން ދުށިން ފިރްޢައުނުގެ މޫނު ރީނދޫވެގެން އައި ގޮތް. އޭނާ ގާތު މޫސާގެ ވާހަކަ ބުނުމުން އަވަހަށް އޭނާ ގާތަށް ދޭ. ގޮސް ދަންނަވާ. ކަލެޔާ ހަވާލުކޮށް ޤައުމުގެ މީހުން ފޮނުވުމަށް. އެމީހުންނަށް ލިބޭ ޢަޒާބު ދިގުލައިފި. މޫސާ، ކަލެއަކީ އަހަރެންގެ އަޅެއް. ޤައުމުގެ މީހުންނަކީ އަހަރެންގެ އަޅުން. އެމީހުން ގޮވައިގެން ދިޔައިމަ އަހަރެންގެ ބިމުގަ ފަސްގަނޑު ޖަހާ ދަނޑަށް ފެންދޭނީ ކޮންބައެއް؟ ހާމާން، ވަދެވަޑައިގެން އަހަންނަށް އުސް ބިނާއެއް ހަދައިދީބަލަ. އަހަންނަށް އޭރު މޫސާ ކަލާނގެ ފެނިދާނެ ތޯއްޗެއް. އަހަންނަށް ހީވާ ގޮތުގައި އޭނާއަކީ ދޮގުވެރިއެއް. އޭ މޫސާ، ކަލޭ އެމީހުން ގޮވައިގެން ހިނގައްޖެނަމަ، އަހަންނަށް އެ އުސް ބިނާ ހެދުމަށްޓަކާ އުވަދަވައިދޭނީ ކޮންބައެއް؟ ނުކިޔަމަންތެރިވާން ވެގެން ކަލޭ އެފަރާތަކަށް އަޅުކަން ކުރާ ކަލާނގެ އަހަރެން ވެސް ނުރުހުމަކީ ކަލޭ ވަރަށް ބޭނުންވާނެ ކަމެއް. މޫސާގެފާނު ވިދާޅުވަނީ، އޭ ރަށުގެ އިސް ވެރިޔާ، އަޅުގަނޑު މަނިކުފާނަކާ ދެކޮޅެއް ނުވަން. އަހަރެމެން ކަލޭ ދަރީގެ ގޮތުގަ ބޮޑެއް ނުކުރަންތަ؟ ވިދާޅުވި، އެހެން އެ ދިމާވީ އަޅުގަނޑުގެ މަންމަ މަނިކުފާނުގެ އަނިޔާވެރިކަމަށް ބިރުން އަޅުގަނޑު ކޯރަށް ދޫކޮށްލީމަ. އަހަރެމެން ކަލޭ ދަރީގެ ގޮތުގަ ބޮޑެއް ނުކުރަމުތަ؟ އުމުރުގެ ދުވަސްތައް އަހަރެމެންނާއެކު ހޭދައެއް ނުކުރަމުތަ؟ މޫސާގެފާނު ވިދާޅުވަނީ، މަނިކުފާނުގެ އަނބިކަނބަލުން ކީރިތި ނުކުރެއްވިނަމަ އަޅުގަނޑު ކަތިލެއްވީސް. މަނިކުފާނު އަޅުގަނޑުގެ ޤައުމަށް ދުއްތުރާ ނުކުރައްވާނަމަ، އަޅުގަނޑު ބޮޑުވީހީ މައިންބަފައިން ގާތު. ބަނީ އިސްރާއީލް ބާގައިގެ މީހުން އަޅުވެތިކުރުން އެއީ، އަޅުގަނޑަށް މަނިކުފާނު ކޮށްދެއްވި ހެޔޮ ކަމެއްތޯ؟ އަދި ބިރުދައްކާ މައިންގެ މޭމަތިން ދަރިން ޖަހައިގަނެ ކަތިލުން އެއީ އަޅުގަނޑަށް ކޮށްދެއްވި ހެޔޮ ކަމެއްތޯ؟ މިހިރަ ކަލޭގެޔާ، ކަލޭގެ ސާހިބާ އަދި މަތިވެރި ކަލާނގެޔާ ހުރި ހަރުކަށިކަން ނިކަން ބަލާބަލަ. އެނގޭ ގޮތުގަ މަންމަ ކަލޭ ކޯރަށް އެއްލާލީ ކަލޭ ދެކެ ރުޅިއައިސްގެން ކަލޭގެ ހުތުރުކަމުން. މިހާރު ކަލޭ އެނބުރި ތިޔައީ ކަލޭގެ ސާހިބާޔަށް އަދި ކަލޭގެ ހެޔޮކަން ހިތާ ކަލާނގެޔަށް ހަރާންކޯރުވެގެން ހަނގުރާމަ ކުރަން. ކޮންކަހަލަ ހަރާންކޯރު މީހެއްތަ؟ މިކަމުގެ އަދަބަކީ ވަގުތުން ކަލޭގެ މައްޗަށް މަރުގެ ހުކުމް ތަންފީޒު ކުރުން. ކަލޭ ހަލާކު ހުރި ހާމާން. ހާމާން، އަހަންނަށް އުސް ބިނާއެއް ހަދައިދީބަލަ. އުޑުތަކުގެ މަގުތަކާ ހަމަޔަށް ވާސިލުވެ، މޫސާގެ ކަލާނގެ ފެނޭތޯ ބަލަން. އަހަންނަށް ހީވާ ގޮތުގައި އެއީ ދޮގުވެރިއެއް. މޫސާގެފާނު ވިދާޅުވަނީ، ޢަޞާގެ މުޢުޖިޒާތް ﷲ މަނިކުފާނަށް ދައްކަވައިފި. ސިޙުރުވެރިން އިސްލާމްވެ ﷲގެ މަތިވެރިކަމަށްޓަކާ ސަޖިދަކޮށްފި. ތިމަންކަލޭގެފާނުގެ އަތްޕުޅުގެ މުޢުޖިޒާތް ދައްކަވައިފި. އެ އަތްޕުޅުގެ ނޫރު މަނިކުފާނުގެ މޫނުފުޅަށް އެޅިގެން ދިޔަ. ތިމަންކަލޭގެފާނު ހަމައެކަނި އެދިވަޑައިގަންނަވަނީ، ތިމަންކަލޭގެފާނާއެކު ބަނީ އިސްރާއީލް ބާގައިގެ މީހުން ފޮނުއްވުން. އެއީ އެމީހުން އިސްލާމް ދީނުގެ މަގަށް އެޅުވުމަށްޓަކާ، ﷲ އަށް އެކަނި އަޅުކަން ކުރުމަށްޓަކާ، އަދި އެކަލާނގެއާ ޝަރީކު ނުކުރުމަށްޓަކާ. އޭރުން މަނިކުފާނަށް ވެސް ﷲ ސަވާބު ދެއްވާނެ. އަހަރެން ނޫން ކަލާނގެ ކަލޭމެންނަށް ވާކަމެއް ނުދަންނަން. ފެއްސޭ! މޫނުމަތިން ދުރަށްދޭ! ނުކުމޭ! މިތަނުން ދުރަށްދާން އުޅޭ! بسم الله الرحمن الرحيم. ތިމަން ރަސްކަލާނގެ ފިރްޢައުނަށާ އޭނާގެ ޤައުމުގެ މީހުންނަށް ހަނަފަސްކަމާއި، ތަދުމަޑުކަމާއި، މޭވާއާއި، ދަނޑުގޮވާން މަދުކުރައްވާ އަދަބު ދެއްވެވީމެވެ. އެމީހުން ބޮޑާކަން ދޫކޮށްލާ، ނަޞޭޙަތް އަހާ، އަނިޔާވެރިކަމުން ދުރުހެލިވޭތޯއެވެ. ސާހިބާ ހާމާން، މި މާތް މަޖިލީހުގެ އަމުރަށް ކިޔަމަންވެ، ޢިބްރީ ސިޙުރުވެރިޔާ މޫސާ ގޮވައިގެން އައިސް އަޅުގަނޑު މިހުރީ އޭނާ މިހުރީ ތިޔަބޭފުޅުން ކުރިފުޅު މަތީ، އަދި އޭނާއާއެކު އޭނާގެ ބައިވެރިންވެސް އެބަ ތިބި. އިއްޒަތްތެރި މުގައްދަސް ބޭކަލުންނޭވެ. ކަލާނގެވަންތަ މަޖިލިހުގެ އިއްޒަތްތެރި މެމްބަރުންނޭވެ. ތިޔަ ބޭކަލުން މިހިރަ އިބްރީ ސިހުރުވެރިޔާ މިތަނަށް ހާޒިރުކުރަން އަޅުގަނޑަށް އަމުރު ކުރެއްވީ އަޅުގަނޑުމެންގެ ކަލާނގެ އަމުރުފުޅަށް. އެއީ ހާމޫންގެ ދޮށީ ދަރިކަލުން މަތިވެރި ފިރުޢައުނު. އަޅުގަނޑަށް އެނގޭ ގޮތުގަ މި ސިހުރުވެރިޔާއާ މެދު އަޅުގަނޑު ދެއްކެވި ގޮތް ގަބޫލު ކުރައްވާނެ ބޭކަލުން ތިއްބަވާނެ. އޭނާ މި ހާޒިރު ކުރައްވަނީ އޭނާ އެ ކަލާނގެ ދުޢާ ކޮށްދޭތޯ. އޭނާ އެ ކަލާނގެ ދުޢާ ކުރަން މި ތަދުމަޑުކަމާ ހަނަފަސްކަމުން ސަލާމަތްކޮށްދެއްވާތޯ. މިއީ ކަނޑައެޅިގެން ފާޅުގަ ހާމޫން ކަލާނގެއާ އުޑުގާވާ އެހެނިހެން ކަލާނގެތަކަށް ކުރެވޭ އިހާނަތެއް. އެހެންވެ އަހަރެން މިހާރު މި ނިކުންނަނީ މިތަނުގަ އަހަރެންގެ ކަލާނގެ ކޯފާވާތަން ނުދެކެން. މިރަށް މުސީބާތަކުން ސަލާމަތްވާނީ ހާމޫން ކަލާނގެއަށް ގިނަ ގުރުބާންތައް ހަދިޔާކޮށްގެން. އިބްރީ ސިހުރުވެރިޔާ ވައްދާ. އޭ އިބްރީ މީހާ، އަހަރުމެންނަށް އިވޭ ގޮތުގަ ކަލޭ ޤައުމުގެ މީހުންގެ ތެރޭ މިސްރު މީހުންނާ ކުރިމަތިވެފައިވާ ގަޑުބަޑުކަމާ ތަކެތީގެ އަގު ބޮޑުކަމަކީ، ކަލޭގެ ކަލާނގެ ފޮނުވި މުޢުޖިޒާތެއް އަހަރުމެން ބިރުދައްކަން. މޫސާގެފާނު ވިދާޅުވަނީ ތެދެއް. ﷲ ގެ މުޢުޖިޒާތްތައް މީސްތަކުން ބިރުގެންނެވުމަށްޓަކާ މެނުވީ ނުފޮނުއްވަވާ. މޫސާ، މި މުޞީބާތުން ސަލާމަތްކޮށްދިނުމަށް ކަލޭގެ ކަލާނގެ ދަންނަވައިދީބަލަ. އަހަރުމެން ކިބައިން އެ މުޞީބާތް އުފުއްލައިފި ނަމަ، ކަލެއަށް އީމާންވާނަން، އަދި ކަލެއަށް އިޖާބަ ދޭނަން. އަދި ޤައުމުގެ މީހުން ކަލޭ އެދޭ ތާކަށް ދާން ހުއްދަ ދޭނަން. އަނބިދަރިންނާ މުދާވެސް ގެންދެވޭނެ. މޫސާގެފާނު ވިދާޅުވަނީ، ކޮންފަރާތެއްގެ ނަމުގާތަ ތިޔަ ވާހަކަ ދައްކަނީ؟ ފިރްޢައުނުގެ ނަންފުޅުން. ކަލެއަށް އެނގޭނޭ ފަދައިން، އަހަރުމެންނަކީ އެންމެ އިސް މަޖިލީސް، ކަލާނގެ ވަންތަ ތަޚްތު ވާރުތަކުރުމާ ބެހޭ. ވިދާޅުވޭ، ތިޔަބައިމީހުން އަހްދު ކަށަވަރެއް ދީ. އަހަރުމެންގެ އަހުދު ކަށަވަރު ދިންތަން ނުފެނޭތަ؟ ވިދާޅުވޭ، އެހެންވިއްޔާ އެ ލިޔޭ. އޭނާ އެދޭ ގޮތަކަށް ލިޔެދީ. ކުރިމަތިވެދިޔަ ތަދުމަޑުކަމާ، ހާލަތު ނުބައިވުމާ، މޭވާ މަދުވުމަކީ ހަމަ ކަލޭގެ ސުންޕާކަމުން، އަދި ކަލެއަށް ތަބާވި މީހުންގެ ސުންޕާކަން. އެ ނުބައި ހާލަތު އަހަރުމެން ކިބައިން އުފުއްލިގެން ދިޔައީ، އަހަރުމެންގެ ކަލާނގެތަކަށް އަހަރުމެން ދުޢާ ކުރީމަ، ކަލާނގެތަކަށް ޤުރުބާންތައް ހަދިޔާ ކުރީމަ. ކަލޭގެ ކަލާނގެ އަހަރުމެންނަށް ކަމެއް ނުކޮށްދޭ. އޭ ސިހުރުވެރިޔާ، އަހަރެންގެ އަޅުންތައް ކަލެއަކަށް ދޫކޮށެއް ނުލާނަން. އެ އުސްބިނާ ހެދުން ހުއްޓިފައިވާތަން ކަލެއަކަށް ނުފެނޭތަ؟ އެއީ އެ މުޞީބާތްތަކުގެ ސަބަބުން. އަހަންނަށް އެތަން ބިނާ ކުރެވުނު ކަލޭގެ ކަލާނގެއާ ބައްދަލު ކުރެވޭނެ. އަދި ޞުލްޙަވެވޭނެ. އަހަންނާ ވާހަކަ ނުދައްކާ. ބައްދަލުވުން މި